11월의 첫 주말을 앞두고 있습니다. 오늘은 가수 기리보이가 부른 노래 이상기후와 함께 날씨 알아보겠습니다. SNS에 어제 낮에는 여름이더니 오늘 아침에도 전혀 안 춥네요. 11월? 이게 왜 진짜? 라는 글이 올라왔습니다. 어제는 늦가을로 보기 어려울 정도로 날이 참 더웠죠. 오늘 아침도 어제처럼 따뜻했습니다. 낮에는 서울이 21도, 강릉과 대전, 부산 24도, 대구와 광주는 25도가 예상됩니다. 낮 기온은 어제보다 3도에서 5도 안팎 낮겠지만 여전히 포근하겠습니다. 중부지방은 저녁까지 가을비가 오겠습니다. 오후부터 밤 사이에는 호남과 제주에도 비구름이 들이오겠습니다. 내일은 강원 영동과 충청 이남에 비가 찾아오겠습니다. 내일까지 남해안과 제주에 적게는 10에서 많게는 50mm 안팎의 비가 예상됩니다. 강원과 영남 내륙에 5에서 40mm, 서울 등 그 밖의 지역은 5에서 20mm의 비가 오겠습니다. 비는 돌풍과 벼락을 동반하겠고 오늘 낮에 경기 북동부와 영서로 쌀락 우박이 떨어지는 곳도 있겠습니다. 강풍주의보가 내려진 강원 영동과 경북 북부로 오늘 오후에 매우 강한 바람이 불겠습니다. 그 밖에 중부와 호남, 경북 북부에도 강풍이 예상됩니다. 시설물 관리에 유의하시기 바랍니다. 다음 주 월요일까지 오락가락 전국에 가을비가 이어지겠습니다. 모레 일요일에는 중부지방과 제주에 많은 양의 비가 강하게 쏟아지겠습니다. 지금까지 날씨 똑똑이었습니다.